네, 감사합니다. 오, 망상어. 잠깐만. 저 바로 앞에다가 그냥 이 정도만 던지면 돼, 이 정도. 이 정도 던지고, 두 마리 왔다. 바닥을 치면 그냥 탱탱하게 이렇게 살짝만 당겨주고, 살짝만 이렇게 움직여주면 돼. 잡아봐. 좀 부북할 때가 있어. 한번 이거 얼굴 쭉 들어가게 됐다가 아무래도 냄새가 오면 또 이런 식으로. 뭔가 엄청 크다. 오, 멍청 엄청 커. 뜰채 아파. 뜰채. 네, 이거 빠질 것 같아. 멍청 엄청 커. 치는 곳이. 칠 수 있을 건데, 이제. 엄청 크다, 씨. 오, 씨. 멍청 오고 이렇게 커.